హాయ్ ఫ్రెండ్స్, నా పేరు శ్రీరామ్. ఇవాళ వీడియో వచ్చేసి మన హీటర్ ఉంది కదా, ఈ వాటర్ హీటర్ ఎలా రిపేర్ చేసుకోవాలి అనే దాని గురించి మీకు చూపిస్తాను. వీటిలో కంప్లైంట్స్ వచ్చేసి ఎక్కువగా ఈ మెయిన్ స్కర్ట్ వైర్ ఉంది కదా, సో ఈ మెయిన్ స్కర్ట్ వైర్ అనేది ఫెయిల్ అవుతుంది. సో నెక్స్ట్ వచ్చేసి మనకి ఈ ఫిల్మెంట్ ఉంది కదా, సో ఈ ఫిల్మెంట్ అనేది ఫెయిల్ అవుతుంది. సో ఈ ఫిల్మెంట్ ఫెయిల్ అయితే మాత్రం మనం పక్కన పడేసి కొత్తది అనేది తీసుకోవటమే. దీనికైతే రిపేరింగ్ ఏమి ఉండదు. సో ఇక మామూలుగా అయితే ఈ మెయిన్ స్కర్ట్ వైర్ అనేది ఫెయిల్ అయితే మాత్రం మనం వేసుకోవచ్చు. సో అదర్ ఈ ఫిల్మెంట్ అనేది మనకి ఫెయిల్ అయితే మాత్రం యూజ్ అండ్ త్రో వాడుకొని పారేయటమే. సో ఇప్పుడు మనం దీనికి కంప్లైంట్ అయిందో చూద్దాం. సో మనం ఇది ఫస్ట్ వచ్చేసి మనం సిరీస్లో పెట్టి చెక్ చేసుకోవాలి. సో సిరీస్లో పెట్టి చెక్ చేసినా కూడా మనకి సప్లై అనేది రావట్లేదు. ఇది ఓపెన్ చేసి అసలు ఈ ఫిల్మెంట్ కంప్లైంటా, ఈ వైర్ ఉంది కదా, ఈ వైర్ కంప్లైంటా అనేది మనం ఇప్పుడు తెలుసుకుందాం. సో ఇక్కడ మనకు వచ్చేసి 3 స్క్రూలు ఉంటాయి. ఈ 3 స్క్రూలు మనం ఓపెన్ చేసుకోవాలి. సో ఈ స్క్రూలు మనం ఓపెన్ చేసుకోవాలి. సో ఈ విధంగా మనం ఓపెన్ చేసుకుంటే ఈ క్యాప్ అనేది వస్తుంది. సో ఈ లోపల వైర్ వచ్చేసి మొత్తం షార్టేజ్ అయిపోయింది కాబట్టి వైర్ అనేది ఊడిపోవటం జరిగింది. సో నెక్స్ట్ వచ్చేసి ఇక్కడ ఒక లాక్ ఉంటుంది. ఈ స్క్రూ కూడా ఓపెన్ చేసి ఈ లాక్ అనేది మనం ఓపెన్ చేసుకోవాలి. చేసుకున్న తర్వాత ఇది వచ్చేసి మెయిన్ ఫిల్మెంట్. ఫస్ట్ మనం దీన్ని ఒకసారి మనం చెక్ చేసి చూద్దాం, వర్క్ అవుతుందో లేదో మనం దీన్ని చెక్ చేద్దాం. మనం ఫస్ట్ సిరీస్లో పెట్టుకోవాలి. సిరీస్లో పెట్టుకొని ఇక్కడ 2 పోల్స్ ఉన్నాయి కదా, ఈ 2 పోల్స్కి మనం ఈ వైర్లు అనేవి అటాచ్ చేయాలి. సో సప్లై అనేది వస్తుంది. సో మనం బాడీకి కూడా చెక్ చేద్దాం. సో బాడీకి చెక్ చేసినా కూడా మనకి సప్లై అనేది రావట్లేదు. అంటే దీని ప్రాబ్లం వచ్చేసి ఏమీ లేదు. సో దీని కంప్లైంట్ వచ్చేసి ఈ మెయిన్ స్కర్ట్ వైర్ ఉంది కదా, సో ఈ మెయిన్ స్కర్ట్ వైర్ కంప్లైంట్. సో ఇప్పుడు మనం ఈ కొత్త మెయిన్ స్కర్ట్ వైర్ అనేది మనం దీనికి సెట్ చేయాలి. సో ఇప్పుడు వచ్చేసి మనం ఈ కొత్త మెయిన్ స్కర్ట్ వైర్ అనేది తీసుకున్నాము. తీసుకున్న తర్వాత ఈ మెయిన్ స్కర్ట్ వైర్ నుంచి మనకి 3 వైర్లు అనేవి వస్తాయి. ఒకటి రెడ్, ఒకటి బ్లాకు, ఒకటి గ్రీన్. గ్రీన్ అనేది ఎర్త్, ఈ రెడ్ బ్లాక్ అనేది ఫేస్ నోట్లో. సో ఇప్పుడు మనం ఈ ఫిల్మెంట్కి మనం సప్లై అనేది ఇవ్వాలి. సో ఇప్పుడు మనం చెప్పాను కదా, ఈ ఫేస్ నోట్లు ఉంది కదా, వీటికి వచ్చేసి మనం స్లీవ్స్ అనేది పెట్టుకోవాలి. సో ఈ స్లీవ్స్ అనేది ఎందుకు పెడుతున్నానంటే, మనకి ఈ ఫిల్మెంట్ ఉంది కదా, ఈ ఫిల్మెంట్ అనేది ఓవర్ హీట్ రావటం వల్ల మనకి ఈ వైర్లు అనేది కాలిపోవటం జరుగుతుంది. సో అందుకనే మనం ఈ స్లీవ్లు అనేది పెట్టుకుంటే వైరు డ్యామేజ్ అవ్వకుండా సేఫ్టీగా ఉంటుంది. సో ఈ విధంగా మనం వైర్ అనేది మన స్లీవ్లు ఈ వైర్లో ఇలా సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత మీకు చెప్పాను కదా, ఇక్కడ 2 పోల్స్ ఉంటాయని. సో ఈ 2 పోల్స్కి ఈ స్క్రూలు అనేవి ఉంటాయి. మనం ఈ స్క్రూలు అనేది మనం ఓపెన్ చేసుకొని మనం మెయిన్ స్కర్ట్ వైర్ నుంచి
ఫేస్ అనేది తీసుకోవాలి. బ్లాక్ వైరు. అలానే స్క్రూ అనేది మనం టైట్ చేసుకోవాలి, వైరు ఊడిపోకుండా. అలానే మనకి ఇంకో వైర్ ఉంటుంది కదా, అది కూడా మళ్ళీ ఈ పోల్కి సేమ్ అదే విధంగా మనం ఇలా సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత ఇక్కడ నట్టు ఉంటుంది కదా, ఈ నట్టుని మనం టైట్ చేసుకోవాలి. సో ఇది వచ్చేసి గ్రీను, ఇది బాడీకి మనం ఎర్త్ కాబట్టి మనకి ఈ బాడీకి అనేది మనం అటాచ్ చేయాలి. సో ఇప్పుడు దీనికి మనం కలెక్షన్ అనేది ఇచ్చాం కదా, ఒక 2 minutes దీన్ని పక్కన పెట్టేసేద్దాం. నెక్స్ట్ వచ్చేసి ఈ హ్యాండిల్ కవర్ ఉంటుంది కదా, సో ఈ హ్యాండిల్ కవర్ అనేది తీసుకోవాలి. ఇందాక మనం ఫిల్మెంట్కి వైర్ అనేది వేసాం కదా, ఈ ఫిల్మెంట్ తీసుకోవాలి. ఫిల్మెంట్ తీసుకొని మనం ఈ విధంగా ఇక్కడ సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత ఇక్కడ మనకు ఒక లాక్ అనేది ఉంటుందని చెప్పాను కదా, సో ఈ లాక్ కూడా మనం ఇక్కడ సెట్ చేసుకోవాలి. ఎర్త్ అనేది నేను బాడీకి అటాచ్ చేస్తున్నాను. సో ఆ విధంగా మనం సెట్ చేసుకున్న తర్వాత ఇది వచ్చేసి లాక్ అనేది ఉంటుంది. సో ఈ లాక్ అనేది ఎందుకంటే మనకి బకెట్స్ బౌల్స్ ఉంటాయి కదా, సో ఆ బౌల్స్కి మనం సైడ్న తగిలించుకోవడానికి ఈ లాక్ అనేది ఉంటుంది. సో కంపల్సరీ మనం ఈ లాక్ అనేది కూడా పెట్టుకోవాలి. ఈ విధంగా సెట్ చేసుకోవాలి. సెట్ చేసుకున్న తర్వాత నెక్స్ట్ వచ్చేసి దీనిపైన కవర్ అనేది ఉంటుంది. సో ఈ కవర్ కూడా మనం ఈ విధంగా పెట్టుకోవాలి. ఇక్కడ 3 స్క్రూలు ఉన్నాయి కదా, ఈ 3 స్క్రూలు మనం టైట్ చేసుకోవాలి. సో ఈ 3 స్క్రూలు అనేది మనం ఈ విధంగా సెట్ చేసుకోవాలి. సో ఇప్పుడు మనం సప్లై అనేది చూద్దాం. మనం సిరీస్ వైర్ తీసుకొని మన ఈ మెయిన్ స్కడ్ వైర్కి సప్లై అనేది చూసుకోవాలి. సప్లై అనేది వస్తుంది. అలాగే మనం మెయిన్ స్కడ్ వైర్ వేసిన తర్వాత మన ఈ బాడీకి కూడా చూసుకోవాలి. సో బాడీకి సప్లై వస్తుందో రావట్లేదో చూసుకోవాలి. సో బాడీకి కూడా సప్లై అనేది రావట్లేదు. ఓకే ఫ్రెండ్, చూశారు కదా మన వాటర్ హీటర్కి మెయిన్ స్కడ్ వైర్ ఎలా చేంజ్ చేయాలో మీరు ఈ వీడియోలో చూశారు కదా. సో ఫ్రెండ్స్, ఈ విధంగా మనం వైర్ చేంజ్ అనేది చేసుకోవాలి. సో మీకు ఇప్పుడు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే తప్పకుండా సబ్స్క్రైబ్ అనేది చేయండి ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.